คิดบ่ฝันว่าน้องธิดาลาวนั้นจะใจบุญและมีน้ำใจเอื้อเฟื้อเผื่อแผ่กับศิลปินคนอื่นอยู่ในวงอลังการโชว์ ได้นำของสิ่งนี้ไปมอบให้กำนันแพร และกะพงษ์ลำเพลินในขณะที่แสดง ทักทายสบายดี FC แฟนคลับที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อย เจ บ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารมาฝากมาต้อนกันอีกครั้งหนึ่ง บ่คิดบ่ฝันว่าศิลปินโตน้อย หาก็เข้าวงการเมื่อบ่นานมานี้ จะสร้างกระแสฮือฮา ยิ่งได้ขึ้นเวที ยิ่งเฮ็ดให้ FC แฟนคลับเขาเจ้า เริ่มหลงฮักโตน้องธิดาลาวหลายขึ้นกว่าเก่าแล้ว เหตุการณ์ที่มันเกิดมาเมื่อวานนี้มีหลายเรื่องหลายราว บ่ว่าจะเป็นการเช็คซาวด์ บ่ว่าจะเป็นการที่ลุงใหญ่แห่งเสียงวิหคเข้ามากอด เข้ามาหอมแก้มด้วยความคิดฮอดคิดถึงหลานสาว บ่ว่าจะเป็นการขึ้นเวทีเสียงตอบรับ มาลัยจนล้นมือเนาะ จนใช้คนคุมดูแลตั้งว่าสองคน คนหนึ่งก็เป็นคนครอบครัวศรีวิไลก็คือเอื้อยไอ อีกคนหนึ่งก็เป็นพี่ๆอยู่ในวงอลังการโชว์ ซึ่งลุงใหญ่แห่งเสียงวิหคเพิ่นจัดเตรียมเอาไว้เพื่อดูแลรักษาความปลอดภัยให้แก่หลานสาวธิดาลาวนั่นเอง ภาพบรรยากาศก็ค่อนข้างว่าแปลกหูแปลกตา มันบ่เคยเกิดปัญหาแบบนี้ขึ้นมาจักเทื่อ ถามว่าปัญหานี้เป็นปัญหาร้ายบ่? บ่ เป็นปัญหาดี FC แฟนคลับจากนั่งอยู่ดีๆ ลุกขึ้นมาเต้น ลุกขึ้นมาย้อน เงินอยู่ในกระเป๋าก็ควักออกมา ป้อนใส่มือน้องธิดาลาว ซึ่งเป็นมาลัยน้ำใจ หลายที่สุดเท่าที่น้องเคยขึ้นเวทีมา แต่เฮาบ่เอาไปเปรียบเทียบใส่กับศิลปินคนอื่นนะ คนอื่นนี่เขาได้ใบ 500 ใบ 1000 แต่ว่าน้องธิดาลาว เก็บ 5 เก็บ 10 เก็บไปเทื่อละน้อย อย่าหมิ่นเงินน้อย อย่าคอยวาสนา บูฮานเพิ่นว่า ธิดาลาวก็ขอบบุญขอบคุณทุกครั้งที่ฮับเอาเนาะ ฮับเอาแน่ จับมือแน่ ถ่ายรูปไปนำ ซึ่งเป็นภาพบรรยากาศที่ค่อนข้างว่า เห็นแล้วมีความสุขที่สุด หลังจากนั้นเนาะ น้องเมดเล่มาราธอนเพลงหลายเพลง จบช่วงที่ตนเองแสดง เปลี่ยนชุดทันที ถ้าหากว่าบ่เห็นการแต่งหน้าแต่งตา บ่เห็นการจัดทรงผม คนอื่นก็บ่ฮู้ว่าเป็นน้องธิดาลาว เปลี่ยนชุดเรียบร้อย ใส่ชุดหอบฝันข้ามโขง ใส่เสื้อหอบฝันข้ามโขงลงมาหน้าเวที แล้วสิ่งที่น้องจะเฮ็ดไปนี่ คือเจบ่าวลาวเห็นแล้วมีความดีอกดีใจ มีความปลาบปลื้มใจ บ่คิดบ่ฝันว่าน้องจะเฮ็ดแบบนี้ ทุกมื้อนี่นะ ครอบครัวของศรีวิไล ครอบครัวของพ่อภูก็ทุกข์ยากขาดเขิน ทางสิเข้าเฮือนก็ฮอดบ่มี เพิ่นได้ทุบสะพงสะพานไปเรียบร้อยแล้ว เพิ่นบ่ให้เข้าแล้ว เพิ่นตัดเส้นทางเข้าแล้ว เส้นทางลัดเนาะ ที่สามารถก้าวขาข้ามคลองมาก็เป็นดินของพ่อภู ก็สิประมาณ 5-6 เมตรนี่แหละ แต่จำเจจำใจก็ต้องได้ย่างเกือบเป็นกิโลต่อนี้ไปหน้า ถ้าบ่มีเงินล้านไปจ่ายให้เพิ่น ก็จำเป็นแหละ เพราะเงินน่ะก็ถูกแฮกเกอร์เขาเจ้าแฮกเอาไปแล้ว พวกสแกมเมอร์เอาไปแล้ว แต่ก็ยังโชคดีมาขึ้นเวทีมื้อคืนนี้ ได้เงินมาลงมาลัยหลายหลาย แต่น้องบ่ขี้ถี่ ได้มาปุ๊บ วิดช่วงตนเองแสดงไป ช่วงกำนันแพรขึ้นมา น้องเปลี่ยนชุดเต้นไป FC แฟนคลับก็ อู้ จื่อได้ อันนี้ธิดาลาวตั๊ว เอาให้เบิ่งกอกเบิ่งกล้องมาทักทายสบายดี และน้อง สิ่งที่น้องเฮ็ดคือควักเงินไปให้ทิปกำนันแพร ซึ่งเป็นหัวหน้าวงอลังการโชว์ แล้วอีกคนหนึ่งนี่ เจบ่าวลาว คันจำบ่ผิดน่าจะเป็นพงษ์ลำเพลิน หรืออาจจะบ่แม่น ตอนพงษ์ลำเพลินขึ้นเวทีคู่กับน้องธิดาลาว คือเป็นเสื้อสีดำๆมืดๆ สีมะข้อ แต่มาตัวนี้เปลี่ยนเสื้อบ่ ก็บ่เข้าใจเป็นสีแดงๆ คันบ่แม่นก็ต้องขออภัยเด้อ อยากให้ทุกคนไปชมคลิปนี้ วินาทีน้องธิดาลาวแบ่งปันมาลัยน้ำใจให้กับศิลปินภายในวงอลังการโชว์ และคือว่าได้ยินแว่วๆว่าน้องให้มาลัยกับนักดนตรีนำบ่ ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวบ่แน่ใจ เพราะได้ยินข่าวๆตอนพิธีกรเว้า ห่วย คันเขาเล่นเพลงให้ธิดาลาวบ่ได้นี่ สิได้ขอเงินคืนได้ 1000 ได้ยินว่าซั่นเด้ เอารายละเอียดให้ทุกคนไปชมคลิปนี้ด้วยตา ฟังด้วยหู แล้วเป็นแนวใด ค่อยมาพบมาพ้อกับเจบ่าวลาวในช่วงต่อไปก็แล้วกัน ไปชมพร้อมๆ กันเลย เห็นบ่ทุกคน FC แฟนคลับผู้ที่เพิ่นเอามาลัยน้ำใจมาให้ทางด้านหน้าเวที เพิ่นก็ได้เห็นประจักษ์ตาว่าเด็กน้อยคนนี้เป็นคนที่บ่โลภมากโลภา เป็นคนที่ควรแก่ให้ทุกคนสนับสนุน ได้เงินมา ความจริงเมื่อวานนี้ถามว่าคันตัวน้องธิดาลาวก็ถามว่าหลายบ่ หลาย ถ้ามาเปลี่ยนเป็นเงินลาวหลายอีหลีแหละ แต่ถ้าเอาไปเปรียบเทียบใส่กับศิลปินคนอื่นก็ถือว่าน้อยแหละ ศิลปินคนอื่นนี่กะต่านี่ต้องเต็มสวดเลย เต็มสวดล้น แต่ของน้องธิดาลาวกะต่าที่อ้ายถือไว้ก็สิอยู่ขึ้นก้นกะต่าแหละ ก็อาจจะบ่หลาย แต่สำหรับครอบครัวศรีวิไลแหละ นี่คือมาลัยน้ำใจที่หลายที่สุดอีกมื้อหนึ่ง ท่านผู้ชม และเพิ่นก็ตอนนี้คือเพิ่นบ่อายแล้ว บ่อายสมาชิกภายในวงอลังการโชว์แล้ว ก่อนจะให้กำนันแพ้ก็ดึงยึกยักยึกยักลิ้นกันไปลิ้นกันมา แล้วก็มอบให้ แล้วก็เอาไปให้อีกผู้หนึ่งกัน ก็ยึกยักยึกยักหยอกกันไปหยอกกันมา ท่านผู้ชม FC แฟนคลับ มีแต่เรื่องสนุกสนาน แล้วเห็นภาพหลุดออกมาเนาะ คอปเตอร์ก็เข้ามาถ่ายรูป แล้วก็กับอีกคนหนึ่งก็น่าจะเป็นเจ้าภาพบ่ ก็เข้ามาขอถ่ายรูปน้องธิดาลาว เรื่องราวที่มันเกิดขึ้นมื้อคืนนี่คือข้อยเบิ่งแล้วก็คือว่า ข้อยเห็นแล้วอนาคตจะเป็นแนวใด คันถ้ายังมีเวทีใหญ่ให้น้องขึ้นแสดงความสามารถแบบนี้อีกต่อไป อีกบ่ดน คิวงานคงจะแน่นเอียด เพราะความรู้ความสามารถเก่งกล้าสามารถเรื่องการทำการแสดงการร้องการรำนี่ มาตรฐานสูงขึ้นหลายเท่า ถามว่าเต็ม 100 บ่ ข้อยสิให้ประมาณ 80 80 กำลังจะเก่งขึ้นแหละ อีกบ่กี่เท่าใดเดือน อีกบ่กี่เท่าใดเวที คันน้องได้ขึ้นเวทีอีกประมาณ 3 ถึง 5 เทื่อ ข้อยเชื่อว่าสามารถเทียบเท่ากับศิลปินที่อยู่ในวงการประมาณ 2-3 ปีได้ ข้อยฟันธง 100 เปอร์เซ็นต์ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ ใผเห็นแล้วมีคำคิดคำเห็นแนวใดให้ส่งข่าวมาใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี